질 좋은 선별 마사토 한 대를 준비하여 족구장에 일정하게 펼쳐주면서 족구장 작업이 시작됩니다. 족구장 작업 시에는 질 좋은 선별 마사토로 복토해주는 것이 아주 중요하며 거기에 황토마사토까지 살짝 더 보충해주면 표면이 더 단단하고 깔끔하게 정리됩니다. 중장비를 이용해 마사토를 펼친 후 그라운드 클리어를 이용해 2차 펼침 작업을 진행하는데요. 그라운드 클리어는 표면 3에서 5cm를 깔끔하게 정리해주는 운동장 전문 관리기로 저희 스마츠의 특허 제품입니다. 장비 진입이 어려운 곳들은 인력이 깔끔하게 정리해줍니다. 족구장, 테니스장, 운동장 등 배수로 주변은 더 신경 써서 정리합니다. 선별 마사토를 보충한 표면 위에 소금 작업을 진행합니다. 그라운드 클리어로 소금 믹싱 작업하기 전에 준비한 소금을 족구장 전체에 꼼꼼하게 펼쳐줍니다. 소금 작업의 다양한 효과를 보려면 표면 위에 뿌려놓기보다는 소금과 표면을 적절하게 섞어주는 작업이 필요한데요. 저희 스마츠는 그라운드 클리어를 이용해 표면 3에서 5cm 안까지 소금이 충분히 섞일 수 있도록 믹싱 작업을 진행합니다. 그라운드 클리어는 소금을 섞어줌과 동시에 이물질을 걸러주기에 효율적이면서도 신속한 작업이 가능합니다. 소금 믹싱 작업을 완료한 표면 위에 황토마사토를 펼쳐줍니다. 황토마사토는 표면을 더욱 단단하게 잡아주기에 족구 경기를 하기에 더 안전하고 쾌적합니다. 이제 작업 마지막 단계인 다짐 작업입니다. 새로운 마사토를 보충했다면 다짐 작업이 필수로 진행되어야 하는데요. 그래야 새로 보충한 마사토가 단단하게 자리 잡을 수 있습니다. 부산단 고속기지 족구장 작업을 모두 완료한 모습입니다. 마사토 복토 작업, 소금 작업, 황토마사토 복토 작업, 다짐 작업 모두 저희 스마츠의 기술력으로 깔끔하게 완료하였습니다. 양생기간이 충분히 필요하여 안전띠를 설치해드렸습니다. 양생기간 이후에도 꾸준히 잘 관리하셔서 오랫동안 좋은 컨디션을 유지하여 족구장을 이용하시는 사용자분들의 만족감이 높길 기대해보겠습니다. 지금까지 스마츠였습니다. 감사합니다.